한적한 숲 단단한 아스팔트 사이 어떤 공간이든 작은 틈만 있어도 가장 먼저 찾아와 뿌리를 내리는 존재가 있습니다. 흔하디 흔하고 어디나 존재하지만 이름 없이 살다 가는 풀, 잡초입니다. 누굴 만나느냐에 따라 운명이 달라지기도 하는데요. 어느 날 잡초와 눈이 마주쳐 특별한 내일을 만들어가는 사람들이 있습니다. 자연을 살리고 생명을 품는 싱그러운 잡초 세상, 저와 함께 만나보시죠. 닉네임은 도라이고요. 제가 좋아하는 풀꽃은 얼치기완두예요. 플로럴 페이스 할 때도 좋고 그 다음에 향기가 너무 좋고 이걸 튀겨 먹으면 또 되게 맛있거든요. 저는 나플라풀의 서로라고 합니다. 저는 명아주라는 풀을 좋아하는데요. 그 잎에 생긴 게 생김이 거위의 발처럼 귀엽고 또 친근해서 네, 요즘에 좋아하고 있습니다. 저는 데이이고요. 제가 좋아하는 풀은 토끼풀이에요. 제가 어릴 때 그 집 앞에 토끼풀이 이렇게 풀밭처럼 쭉 펼쳐져 있었는데 그런 추억이 제일 생각나기도 하고 또 토끼풀이 콩과 식물이라서 보통 그 오이나 호박 같은 거 키울 때 토끼풀이 옆에 있으면 많은 어떤 그런 거름이 되거든요. 같이 심으면. 그래서 저는 토끼풀을 굉장히 좋아합니다. 풀과 풀꽃을 굉장히 사랑하는 분들이군요. 그런데 여긴 어쩐 일이신가요? 땅에다가 식물을 그냥 단지 심는다고 해서 그것이 과연 생태적일까라는 생각을 했어요. 그래서 자연이 스스로 리드해서 좀 그런 자생력을 회복하고 그런 걸 돕는 가드닝을 한번 해보고 싶었거든요. 근데 그렇게 하기에는 어떠한 공간이 좀 필요하고 내버려둘 자연을 그대로 내버려둘 공간이 필요해서 도심 속에서는 이걸 어떻게 풀어갈 수 있을까를 생각해보게 됐어요. 그러다 보니까 골목길 어떤 시멘트 갈라진 틈 사이나 아니면 보도블록 사이사이에 이렇게 풀들이 자라나는 걸 봤는데 어느 순간 그냥 모르게 지나쳐 버리던 것들도 그것에서 이제 야생성을 느끼게 되고 그게 또 그 야생 그대로의 아름다움을 좀 느껴지더라고요. 맞아요. 풀 한 포기, 꽃 한 송이에 위로를 받고 영감을 얻는 순간들이 있죠. 언젠가 그냥 뭐 골목길 지나가다가 마주하는 그 풀꽃이나 이런 걸 보고 사실 추억에 잠기기도 하고 아니면은 그냥 그 계절도 감각하게 되는 요소라고 생각을 하거든요. 그래서 모든 사람들이 그런 정도의 감성을 가지고 있을 거라고 생각을 해요. 그래서 그냥 지나치지 말고 내 어떤 추억을 회상하거나 아니면은 또 나의 생태 감수성 같은 거를 좀 담아낼 수 있는 그런 요소가 됐으면 좋겠습니다. 가로등 아래 근사한 수영장이 만들어졌네요. 거창한 도구나 땅을 파지 않아도 작은 정원을 만들 수 있습니다. 이게 굉장히 또 우리 주변에 많아요. 그리고 굉장히 생명이 끈질기고 또 어떻게 보면 좀 없었으면 좋겠는 뭐 그런 풀들이기도 하거든요. 저도 그래서 그냥 끈질긴 생명력 뭐 이렇게 좀 억센 이미지로만 알았는데 최근에 이 명아주가 애칭이 거위의 발이라는 걸 알게 됐어요. 이렇게 생긴 잎의 모양이 거위발 같아서 그래서 그 얘기를 듣고 보니까 너무 귀여운 거예요. 그래서 제가 제 경험을 좀 이렇게 반영해가지고 오늘 가드닝을 해봤고 은밀하게 예술적으로 사소한 것들을 눈여겨보게 만드는 작업에는 나름의 이유가 있다고 합니다. 사실 도시에서는
무관심하죠, 풀에 대해서. 그래서 일단은 그냥 우리가 무관심인 것 같고요. 근데 거기에 관심을 갖게 되면 사실 더 넓은 뭔가 풍경을 보게 되는 것 같아요. 우리가 늘 주변에 있고 어쩌면 뭐 누군가에겐 반갑지 않은 풀이지만 그것들을 알아보게 되고 어느 순간 반가워지면 사실 그만큼의 세상이 또 특히 자연이 더 열리는 것 같거든요. 그래서 아직은 닫혀있는 무관심의 세계지만 또 알고 나면 훨씬 내 세상이 넓어진다고 해야 되나? 평소에는 각자 농사를 짓는 평범한 농부들인데요. 지금의 인연으로 이어준 건 작은 풀, 잡초였습니다. 그냥 이렇게 이제 이걸 풀을 내려놓을 때 햇빛을 아예 차단할 수가 없으니까 윤곽이 생각보다 잘 안 나오더라고요. 이건 어떤 풀이에요? 그나마 요거는 그냥 덩쿨 풀 같은 건데 약간 콩과 동글동글한 거였고 약간 그런 느낌이고. 농사를 짓다 보면 잡초와의 싸움을 피할 수 없는데요. 살아있는 생명을 정성스레 키우는 게 농부의 사명이다 보니 풀 한 포기, 잡초 하나 뽑아내고 죽이는 일이 여간 쉽지 않았습니다. 풀을 미워하지 않고 함께할 수 없을까? 물음 하나로 시작해 풀을 일상 속에 들이는 다양한 시도를 해오고 있습니다. 서로 그 풀 음료 하잖아요. 풀 음료 하는데 저기 언니네 저기 언덕에 덕분에 지금은 온통 풀 생각으로 가득한 소문난 잡초 사랑꾼들이 됐다고 해요. 어제 DP를 못했거든요. 걔만 좀 DP하면 어떨까? 색깔 예뻐졌지. 원래는 꽃농사를 지었지만 첫 해는 풀 때문에 되게 힘들었어요. 저도 어렸을 때 부모님이 농사 지어가지고 같이 농사가 접하긴 했지만 이 풀을 그렇게 직접 뽑은 적은 없었거든요. 근데 장마철이 되니까 풀이 정말 산더미가 됐어요. 근데 밭에서 혼자 일하는데 되게 외롭더라고요. 이제 산더미가 된 풀을 보고 이제 꽃 가지고 눈도 비춰주고 코도 붙여주고 하니까 이제 머리카락도 해주니까 사람처럼 보였어요. 그래서 그 풀 사람을 보고서 와, 풀도 이렇게 뭔가를 만드니까 나의 친구가 될 수 있구나 이러면서 다른 시점을 좀 바라보게 됐었던 것 같아요. 그 농사를 짓다 보면 어쩔 수 없이 이제 풀을 마주하게 되잖아요. 그 보통 풀은 이제 제초해야 될 존재고 막 없어야 되고 미움받는 존재인데 이런 것들이 없어지는 게 너무 아쉬웠어요. 저희가 말하는 건 풀을 죽이지 말자, 풀을 뭐 자연을 보호하자가 아니라 풀도 쓰임이 있는 거다. 우리가 심지 않았지만 저절로 자연이 주는 선물이고 이거를 그러니까 없애는 게 아니라 쓸 수 있게 하자. 그냥 없애면 버리는 거잖아요. 없애되 이거를 쓸모 있게 만들자. 그런 쓸모를 사람들에게 알리면 그걸 안 사람들은 그걸 통해서 또 생태적으로 이렇게 또 연결이 된다고 생각을 해요. 있는 듯 없는 듯 했던 풀 한 포기도 눈 밝은 사람에겐 귀한 보물이 됩니다. 채찍이 좋네. 이거 진짜 예쁘게 나왔다, 그렇지? 간 여려가지고. 특별하지 않아도 세상에 쓸모없는 건 정말 아무것도 없나 봐요. 이렇게 얇은 게 아깝다 이거. 그 이따 해봐. 그래, 해보자 해보자. 실험해보자. 그것만 하자. 아 무슨 진짜 저마다의 계절이 있고 자기답게 사는 법을 아는 잡초. 해마다 철마다 무수히 피고 지는 잡초만큼이나 풀의 쓰임과 매력도 무궁무진합니다. 지금 여기 밑에만 봐도 토끼풀에 벌들이 되게 많이 왔다 갔다 하는데 그 벌들에게 안식처가 되는 풀들도 있고 또 이 지구에게, 이 대지에게 또 도움을 주는 당연히 그렇고요. 풀의 기능이고 그래서 그 쓰임은 사실은 쓰임이 없는 거는 아니고 그 쓰임을 누구의 입장에서 생각하는가고 저는 그 쓰임을 생각할수록
벌을 생각하게 되고 지구를 생각하게 되고 쓰임을 생각한다는 건 그런 것 같아요. 벌의 입장이 돼보는 거, 또 땅의 입장이 돼보는 거. 그 풀꽃이 되게 아름다, 되게 화려하고 아름답지 않잖아요. 근데 엄청 자연스러우면서 자연에 있을 때도 너무 아름답잖아요. 그런 것처럼 그냥 본인들, 그러니까 당신이 내가 자연에 있는 저 작은 풀꽃이라고 생각하시고 난 이 세상에서 이 자연에 꼭 필요한 사람이다. 나는 괜찮다. 나는 저 풀꽃처럼 아름답다. 제가 풀꽃에서 위안 받았던 것처럼 다른 분들도 그런 위안감을 좀 받았으면 좋겠다. 풀을 발견하고 알게 될수록 농사가 수월해지고 행복은 아주 작은 것들로부터 온다는 걸 배우고 있습니다. 서로 그 긴 머리 하면 좋겠다. 그쵸? 네. 선생님 저기 체험비고 3만 원인 거 아시죠? 제가 체험하는 건가요? 네, 선생님. 지금 저기 돌아가 체험하고 계시죠? 아닙니다, 선생님. 오해하시면 절대 안 돼요. 세상에 하나뿐인 풀과발. 너무 탐나는데요? 잡초를 들이면서 매일매일이 신기하고 재밌는 일들이 많아졌습니다. 오늘 밤에 너무도 캄캄해 여자 인터내셔널 밤에 아름다움 앞에 무너진 자신감에 난감해 오늘은 축제 현장을 꾸미기 위해 나왔는데요. 풀로 공간을 장식하는 겁니다. 위로 붙이는 게 나을까요? 아래로 붙이는 게 나을까요? 이게 어떤 거 좀 짧은 것도 있고 그 긴 것도 있어가지고 약간 긴 거는 이렇게 붙이면 자연스럽게 이렇게 좀 처지거나 이렇게 돼가지고 괜찮을 것 같고 뭐 어떤 거는 좀 이렇게 옆으로나 이렇게 밑으로 붙여도 괜찮을 것 같아요. 왕성한 생명력만큼이나 잡초의 중독성이 강한가 봐요. 여기저기 꾸며진 싱그러운 플레음과 초록빛 자연이 모두를 금세 무장해제 시켜버리네요. 작지만 엄청난 잡초의 힘입니다. 날씨도 좋고 되게 처음 보는 꽃도 많은데 이렇게 아이들 얼굴에 같이 그냥 페이스 페인팅이 아니라 꽃으로 꾸며주시니까 더 좋은 것 같고 그리고 이런 것들이 보는 거에만 좋은 게 아니라 또 먹을 수 있다는 거를 애들이 또 경험할 수 있어서 좋은 것 같습니다. 좀 자주 많이 열렸으면 좋겠어요. 얘네도 이 초록색 이런 거 보고 하니까 좋아요. 저도 이런 애들 따라와가지고 또 한번 이런 거 구경도 하는 거죠. 뭐. 아이들도 너무 좋아하고 꽃을 이제 얼굴에 붙여보는 경험이 흔치 않으니까 더 재밌어 하는 것 같아요. 주변에 흔하게 있는 들풀을 일상에 들였을 뿐인데 행복과 여유를 나눌 수 있다는 게 참 신기하네요. 소박하고 자연스럽게 우리 생활 속에 풀을 들이는 방법 추천 좀 해주세요. 누구나 이제 뭐 그 골목길이나 뭐 이런 데 산책하다 보면 풀들 많이 보이잖아요. 근데 그거를 그냥 지나치게 되면은 기억이 안 나고 생각이 안 나는데 그래도 한 번쯤은 사람들이 그 풀을 보면서 아 이거 내가 어릴 때 봤던 풀이야 뭐 이게 옛날에 뭐 어떤 추억이 있어 이런 게 다 있을 거라고 생각해요. 그러면 그냥 그걸 있는 그대로 냅두고 이걸 뽑아서 없애지 말고 저는 약간 거기에 좀 의미를 부여해서 사람들이 그 조그만 거 하나도 사실 가드닝을 할 수 있다고 생각을 하거든요. 그래서 자기 스스로 자기가 그런 쓰임을 만들어 볼 수 있는 것도 굉장히 좋을 것 같다는 생각을 합니다. 저는 제 방법으로는 그냥 그 이름을 알아보는 거 저는 그게 제일 좋은 경험이었던 것 같아요. 일단 이름을 알기 시작하면은 지나가다가 다시 또 보게 되고 그 다음에 봤을 때는 또 뭐 더 가까이 가서 뭐 생김도 더 자세히 보게 되고 그다음에 뭐 저처럼 맛도 볼 수도 있고 향도 맡을 수도 있고 그런 것 같아요. 그래서 일단 주변에 있는 것들을 지나치지 말고 한번 그 이름을 알아보자. 최선을 다해 살아가는 작은 생명에 자기 이름과 자기 자리를 붙여주는 일. 이 느긋한 초록 산책이 언젠간 중요한 이정표가 될 수도 있겠죠. 나풀, 싱그럽고 행복한 풀과의 동행. 앞으로도 계속해주세요.